잘 어울려요 하얗는 고소하게 찍어서 맛있네요 치킨은 매콤하고 맛있어 치킨은 매콤하니 매콤하고 맛있어요 저는 세상에 이런 식감이 딱 소스로도 안 매우 갈라예요 다진 설탕 기름에 김을 안 넣子 설탕 양념이 많아요 너무 맛있어요 오이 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 오징어 남은 attention 우유 오도독 오도독 참기름이 더 높은 것 같아요 너무 잘 어울려요 짱짱 팽이버섯 팽이버섯 달콤한 거 같은 거에요 소스도 소스도 맛있을 때마다 요즘가득한 물 들이기 때문이에요 바삭바삭 매운 소스 매운 소스 이 맛은 정말 맛있어요 바삭바삭 바삭바삭 이번엔 바삭바삭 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 너무 맛있어요 너무 맛있어요 너무 맛있어요 소금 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 달콤한 소금 달콤한 소금 달콤한 소금 고추냉이 너무 맛있어요 고추냉이 너무 맛있어요 다음 영상에서 만나요!